އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒު ދާލު ރިނބުދޫ މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާލު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ރިނބުދޫއަށް ވަޑައިގެން މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އަދި ކޮންމެ ރަށަކަށް ވެސް ވަޑައިގެން އެ ރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ. މި ބައްދަލުވުންތަކަކީ ރައްޔިތުންގެ އުއްމީދާ ގުޅިފައިވާ ބައްދަލުވުންތަކެއް. އެ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫޢުތަކުގެ ތަފްސީލް ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާ ބައްދަލުވުމެއް. ރައްޔިތުންނަށް އުއްމީދުތަކެއް ގެނުވާ ބައްދަލުވުމެއް. ރަށުގެ ތަރައްގީއަށް މިއަހަރު ރޭވިފައި ހުރި މަޝްރޫޢުތަކުގެ ތަފްސީލް ހިއްސާކޮށް، ކުރިއަށް ރޭވިފައި ހުރި މަޝްރޫޢުތަކުގެ ތަފްސީލްތައް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ބައްދަލުވުންތަކުގައި ހިއްސާ ކުރައްވަމުން ގެންދަވާ. މިގޮތުން، ރަށުގެ ތަރައްގީއަށް ސަރުކާރުން ރާވާފައިވާ ސިޔާސަތުގެ ތެރެއިން އެންމެ އިސްކަން ދެއްވާ މަޝްރޫޢުތަކަށް ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން އެ ވަގުތަކަށް އެންމެ ބޮޑަށް ހައްލު ބޭނުންވާ ކަންކަމަށް ހައްލު ހޯއްދެއްވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވާ އެ މަޝްރޫޢުތައް ފައްޓަވާނެ ތާރީޚާ އަދި ނިމި އޭގެ ޚިދުމަތް ފެށޭނެ ތާރީޚު ނުވަތަ މި އަންދާޒާ އެމަނިކުފާނު ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުމަށް މި ބައްދަލު ކުރެއްވުމުގަ ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި މީ ރައްޔިތުންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަދި ރިނބުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ މި ބައްދަލު ކުރެއްވުން ކުރިއަށް މިދަނީ، ކުރިއަށް ދާނީ ސްކޫލް މި ހޯލުގަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ މިފަދަ ބައްދަލުވުންތަކަށް ބަލާއިރުގަ އެންމެ ބޮޑު ތަފާތު ކަމަކަށް އަޅުގަނޑަށް ފެންނަ އެއްކަމަކީ، މީގެ ކުރީގަ ރަސްމިއްޔާތުގަ އެންމެ އިސް ސަފުގަ ތިބެނީ ދައުލަތުގެ އިއްޒަތްތެރި ނުވަތަ އިސްވެރިން. ނަމަވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ކުރައްވާ މި ދަތުރުފުޅުތަކުގަ އެންމެ އިސް ސަފުގަ އެންމެ ކުރީ ބަރީގަ މި ތިއްބަވަނީ އެ ރަށެއްގެ އިސް ރަށްވެހިން. އަދި ވަރަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ދެއްވާ އިސް ރަށްވެހިންގެ އަޑު އައްސަވައިގެން އިސް ރަށްވެހިންނަށް އޯގާތެރިކަމާ އަޅާލުމާ އެކީގަ އެ ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް. މި ދާލު އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ބައެއް ރަށްރަށުގަ އިސް ރަށްވެހިންނާ ވަކިވަކިން އެބަ ބައްދަލު ކުރައްވާ. އަދި އެ ރައްޔިތުންގެ އިސް ރަށްވެހިންގެ ވާހަކަތައް އަޑުއައްސަވާ، އެ ކަންކަމުގަ ސަރުކާރުގެ ތެރެއިން ދެއްވެން އޮތް ހައްލު އެމަނިކުފާނު ހިއްސާ ކުރައްވަމުން ގެންދަވާ. އަދި މި ރަސްމިއްޔާތަށް ބަލާއިރުގަވެސް، މި ރަސްމިއްޔާތުގަވެސް އެންމެ ކުރީ ސަފުގަ މި ތިއްބެވީ މި ރަށުގެ އިސް ރަށްވެހިން. އަދި މި ރަށުގެ އާރުކާޓީ، މި ރަށުގެ ކުރިއެރުމާ ތަރައްގީގަ ބަސް ބުނަން ތިބި އެންމެ ބަސް ބުނުމުގެ ފުރުސަތު އޮތް އެންމެ އިސް ރަށްވެހިން. އަދި އެ އިސް ރަށްވެހިންގެ ލަފަޔާ އިރުޝާދާ އެކީގަ އެ ރަށެއްގެ ކުރިއެރުން ބިނާވެގެން މި ވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް ކުރައްވާ މި ދަތުރުފުޅުތަކުގަ ރައްޔިތުންގެ ފަރާތުން ވަރަށް ހޫނު މަރުޙަބާއެއް ރައީސުލްޖުމްހޫރިއްޔާ ދަންނަވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސް އަމާޒު ހިފާފަ ވަނީ ރިޔާސީ މި ދައުރުގެ ތެރޭގަ ކޮންމެ ރަށަކަށް ވެސް ދެފަހަރު ވަޑައިގަތުމަށް. އަދި ދައުރުގެ މި ދެ އަހަރު އަދި ފާއިތުވެގެން ނުދާއިރު ވެސް ވަރަށް ގިނަ ރަށްރަށަށް މިހާރު ވަނީ ދެފަހަރަށް ވަޑައިގެންފަ. އަދި ހަމަ މިއާ އެކީގަ ކައުންސިލްތަކުގެ ބައްދަލުވުންތަކަށް ބަލާލާއިރުގަ ގިނަ ކައުންސިލްތަކާ މިހާރު ދެފަހަރު ނުވަތަ ތިން ފަހަރު ވެސް ބައްދަލު ކުރައްވައިފި. ރާއްޖޭގެ ގާތްގަނޑަކަށް ހުރިހާ ކައުންސިލްތަކާ ބައްދަލު ކުރައްވާ، އެ ކައުންސިލްތަކަށް ދިމާވެފައިވާ ދަތިތައް އޮޅުން ފިލުވާ އެކަމުގަ ހައްލު ހޯއްދަވާ ދެއްވަމުން ގެންދަވާ. އަދި މި ދަތުރުތަކަށް ބަލާލާއިރުގަ އެބަ މި ފާހަގަވޭ، ބައެއް ކައުންސިލްތަކުގެ ރައީސުން ވެސް ހަމަ ހިއްސާ ކުރައްވާފަ އެބަވޭ. ރައީސް މީގެ ކުރިން ވަޑައިގެން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، ހައްލު ހޯއްދަވާ ދެއްވާނެ ކަމަށް ވިދާޅުވެފައިވާ މައްސަލަތަކަށް މި ދަތުރުފުޅު މި ހިސާބަށް އައިރުގަ ހައްލު ލިބިފައިވާކަން ކައުންސިލްތަކުން ވެސް އެބަ ފާހަގަ ކުރައްވާ. އަދި އެއީ އެންމެ ފަސޭހައިން ހައްލު ލިބޭނެ ހުރި ކަންކަން. އަދި ރައީސްގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ބޯހިޔާވަހިކަމުގެ މަޝްރޫއަށް ފަހުގަ އެންމެ އިސްކަން ދެއްވާ މަޝްރޫއުތަކުގެ ގޮތުގައި އެމަނިކުފާނު މި ފާހަގަކުރައްވަނީ ސިއްހީ ދާއިރާއާ ތައުލީމީ ދާއިރާއިން ކުރަން ހުރި ކަންކަން. މި އަހަރަކީ މި ދެންނެވި ގޮތަށް މި ދެންނެވި ތިން ދާއިރާއިން ވެސް އުމްރާނީ ގޮތުން މުހިއްމު މަސައްކަތްތައް ކުރިއަށް ދާނެ އަހަރު. އަދި މި އަހަރުގެ ނިޔަލަށް ގިނަ މަޝްރޫއުތަކެއް ނިމޭނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ސަރުކާރު އައިރުގަ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ކޮންޓްރެކްޓް ކުރެވިފަ އެބަހުރި. އެހެން ނަމަވެސް އެ މަޝްރޫއުތަކަށް ބޭނުންވާ ފައިސާ ހަމަނުޖެހުމާ އަދި ކޮންޓްރެކްޓަރަށް އެކަށީގެން ނުވާ މިންވަރަށް މަޝްރޫއުތައް ހަވާލު ކުރުމުގެ ސަބަބުން ވެސް މަޑުޖެހިފަ ކުރިއަށް ނުދާ އެތައް މަޝްރޫއުތަކެއް ހުރި. އަދި މި ސަރުކާރަށް ކުރިމަތި ވަރަށް ބޮޑު ގޮންޖެހުމެއް ބަޖެޓުގަ ފައިސާ ހިމަނާފަ ނެތި، އެ މަޝްރޫއުތައް ހަވާލުކޮށްފަ އޮތް އޮތުން. އަދި މިކަމަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ ސަރުކާރުން ފެއްޓެވި މަސައްކަތުގެ ނަތީޖާއެއްގެ ގޮތުން މިހާރު އެކަމަށް ގޮތްތަކެއް ހޯދިފަ ވާކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. އަދި މިގޮތުން އެ ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއެއް ސަރުކާރު ކަނޑައަޅާ ކުންފުނިތަކާ، ސަރުކާރުގެ ކުންފުނިތަކާ ހަވާލުކޮށްގެން ވަރަށް އަވަހަށް އަމަލީ ގޮތުން މަސައްކަތް ފެއްޓޭނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. އަދި މިފަހަރުގެ ރިޔާސީ ބަޔާނުގަވެސް އަދި ރަށްރަށަށް ވަޑައިގެން މި ދައްކަވާ ވާހަކަފުޅުގަވެސް ރައީސް ތަކުރާރުކޮށް ދެއްވާ ޔަގީންކަމަކީ، ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއެއް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތްތައް އަލުން ފެށޭނީ މި ހިނގަމުންދާ ފެބްރުއަރީ މަހާ މި ފެށި ކުރިއަށް އޮތް މާޗު މަހުގެ ތެރޭގަ. އެހެންކަމުން މި ދެ މަހުގެ ތެރޭގަ ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ހުއްޓިފަ ހުރި ހުރިހާ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ވަރަށް ބާރަށް ކުރިއަށް ގޮސް، ވީހާވެސް އަވަހަށް ނިންމަން އަމާޒުހިފާފަ ވާކަމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މީ ރައްޔިތުންނަށް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އެތައް ދުވަހެއް ވަންދެން ހުއްޓިފަ ހުރި މަޝްރޫއުތަކާ ނުހިނގާ ހުރި މަޝްރޫއުތައް ފަށައިގަނެގެން ކުރިއަށްދާ ދިއުން. އަދި ސަރުކާރުން ދޭ ޔަގީންކަމަކީ، ދެ އަހަރު ދުވަހުގެ ތެރޭގަ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އެންމެ އަސާސީ ޚިދުމަތްކަމުގައިވާ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކޮށް، ޚިދުމަތް ދޭން ފައްޓަވާނެކަން. މިއީ އާބާދީ ކުޑަ ރަށެއް، އާބާދީ ބޮޑު ރަށެއް ތަފާތު ކުރުމެއް ނެތި ކުރިއަށް ގެންދާ މަޝްރޫއެއް. އަދި މި މަޝްރޫއު ފެނަށް އެންމެ ގިނައިން ހުއްޓިފަ ހުރި އެއް މަޝްރޫއަކީ ވެސް ފެނާ ނަރުދަމާގެ މަޝްރޫއު. އެހެންކަމުން އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދެވޭނެ ގޮތްތައް މިހާރު ހޯދާ ކޮންޓްރެކްޓަރާ ހަވާލުކޮށްގެން އަދި ކުރިން އެކުލަވާލާފަ ހުރި ކޮންޓްރެކްޓަރުތައް ބާތިލު ކޮށްގެން ކުރިއަށްދާނެ ގޮތްތަކެއް ހޯދިފައިވާ ކަމުގަ ރައީސް ވަނީ ވިދާޅުވެފަ. އަދި މިހާރު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރިނބުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް ތައްޔާރުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ރިނބުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ސްކޫލުގެ މި މާލަމަށް ވަޑައިގެންފަ. ތިބޭފުޅުންނާ ހަމައަށް އަޅުގަނޑު ވަގުތުން މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته، حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة، وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. ولتكن منكم أمة يدعون إلى الخير ويأمرون بالمعروف وينهون عن المنكر وأولئك هم المفلحون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ކުރަމޭ އަރިސް ޙަމްދާ ޘަނާ، ޚާލިޤުވަންތަ ﷲއަށް. ކުރަމޭ ޝުކުރު ފުރަތަމަ މިތާ، ނިޢުމަތްތަކަށް ﷲއަށް. ކުރަމޭ ދުޢާ ލެއްވުމަށް، ކައު ސާހިބަށް ޞަލަވާތް ސަލާމް. ކުރަމޭ ދުޢާ އަޞްޙާބުނާ، މިތުރުން އެކީ ހިމެނޭ ގޮތަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ހަންހާރަވެތި ވަޒީރުންނާ އެންމެހާ ޢިއްޒަތްތެރިން، މުއައްސަސާތަކުގެ އިސް ވެރިންނާ ރިނބުދޫ ކައުންސިލްގެ މެމްބަރުން، އަދި މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ ރިނބުދޫގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ކުރިއަށް މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ޙާލު ގާތުން ބައްލަވާލެއްވުމަށްޓަކާ ކުރައްވަމުން ގެންދަވާ ސިލްސިލާ ޒިޔާރަތްޕުޅުގެ ތެރެއިން، ޚާއްޞަކޮށް ދާލް އަތޮޅަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގަ އަޅުގަނޑުމެން ރިނބުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ދައުރުގެ މިހާ ކުރީކޮޅު އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ރިނބުދޫއަށް ވަޑައިގެން ދެއްވި ކަމީ، އަޅުގަނޑުމެންނަކީވެސް މަނިކުފާނަށް މުހިއްމު ބައެއްކަން އިޙްސާސް ކުރެވިގެންދާ ކަމެއްކަން ގައިމު. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ރިނބުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު މަރުޙަބާ ދަންނަވަން. އަދި މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން ދެއްވި ޓީމުގެ އެންމެހާ މެމްބަރުންނަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާ ދަންނަވަން. ހަމަ އެއާއެކު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެ ވަޑައިގަންނަވާ ރިނބުދޫގެ އިސް ރަށްވެހިން، އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ދުރާ ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިއަދަކީ ރިނބުދޫގެ ރައްޔިތުންނަށް ހިތްހަމަޖެހުމާ އުއްމީދު ގެނުވައިދިން އުފާވެރި ދުވަހެއް. ތަރައްގީގަ އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް އިތުރު ބޮޅެއް އެމުނިގެންދާ ދުވަހެއް. އާދެ، އިޤްތިޞާދީ ތަރައްގީއަށްޓަކާ މުޅިން އަލަށް އޭޓީއެމްއެއް ހުޅުވި، ކައުންސިލް އިދާރާގެ އާ އިމާރާތުގެ ބިންގާ އެޅިގެންދިޔަ ދުވަސް. މިއިން ހަމަ ކޮންމެ ކަމަކީވެސް އަޅުގަނޑުމެންނަށް ނުހަނު ބޭނުންޖެހިފައިވާ ކަންކަން. އާދެ، މިރަށުގެ ކުދިބޮޑު އެންމެންގެ ހިތްތަކުގަ މިކަންކަމުގެ އުފާވެރި އިޙްސާސްތައް ބިންވަޅު ނެގިގެންދާއިރު، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެން ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ކަމީ، އެމަނިކުފާނުގެ ހިތްޕުޅުގަ ރައްޔިތުންގެ މައްޗަށް އޮތް ލޯތްބާ ގާތްކަން ހާމަވެގެންދާ ކަމެއްކަން ގައިމު. އެހެންކަމުން، އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރުގެ ލޭފަވެތި ވަޒީރުންނަށް މިރަށުގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މި އުފާވެރި ރަސްމިއްޔާތު ފަށައިދިނީ ރިނބުދޫ ސްކޫލްގެ ޑެޕިއުޓީ ސްކޫލް ކެޕްޓަން އަޙްމަދު ޝާއިފް ޙަސަން. އަދި މި ރަސްމިއްޔާތު ހުށައަޅާ މިދަނީ ރިނބުދޫ ސްކޫލްގެ ކެޕްޓަން އަޅުގަނޑު އައިޝަތު އީޝާ ނަޖާހް. ރަސްމިއްޔާތުގެ އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ރިނބުދޫގެ ރައްޔިތުންގެ ފަރާތުން މަރުޙަބާޔާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވާނީ ނިލަންދެ އަތޮޅު ދެކުނު ބުރީ ރިނބުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް އަޙްމަދު އިޤްބާލް ޢަބްދުލް ޤައްޔޫމް، ކައުންސިލްގެ ރައީސް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓުގެ ވަޒީރުން، ކުންފުނިތަކުގެ އިސްވެރިން، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެންބަރުން، ޢިއްޒަތްތެރި ރައީސްގެ އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ ޢިއްޒަތްތެރިން، ރިނބުދޫގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، މުއައްސަސާތަކުގެ އިސްވެރިން، ރިނބުދޫގެ ދެޖިންސްގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ ވަރަށްވެސް އުފާވެރި އެހާމެ ތާރީޚީ ދުވަހެއް. ރައްޔިތުންގެ ގާތަށް ވަޑައިގެން، ރައްޔިތުންގެ ޙާލު އަޙްވާލު ބައްލަވާ، ރައްޔިތުންގެ ޙާލަތު ދެނެގަނެ، ރައްޔިތުންނާ ގާތަށް ޚިދުމަތްތައް ގެންނަވާ، ގާތުން ޚިދުމަތް ފޯރުކޮށްދެއްވުމަށް މަސައްކަތްޕުޅު ކުރައްވާ، އަޅުމެންގެ ރައްޔިތުންގެ ފަޅީގަ ހުންނެވި އޯގާތެރި އުއްމީދީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ވަޑައިގެންނެވި އުފާވެރި ދުވަސް. އެކަމަށްޓަކާ ރިނބުދޫ ކައުންސިލަށް، ރަށުގެ މުއައްސަސާތަކާ އަދި ރަށުގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ޝައްކެއް ނެތް ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒަޢާމަތު ފެށިގެން މިހާ ކުރީކޮޅުގަ އަމިއްލަފުޅަށް އިސްނަންގަވައިގެން އެ ވަޑައިގަންނަވަނީ ރަށްރަށަށް، ރައްޔިތުންގެ އަރިހަށް ޙާލަތު ބެއްލެވުމަށް، ޙާލު އަޙްވާލު އޮޅުންފިލުވުމަށް، ކޮބާތޯ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކަކީ، ކޮބާތޯ ރައްޔިތުން އެކަންކަން ތަރުތީބު ކުރައްވާ ގޮތަކީ ބައްލަވަން. މީގެ ކުރީގަ އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ އެޕޮއިންޓްމަންޓެއް ލިޔުނީމަ، އެކަމަށް އެދި ފޮނުވީމަ، އެ ފުރުސަތެއް ނުލިބޭ އިނގޭތޯ. އަޅުމެންނަކަށް މިދިޔަ އަހަރު، މި ދައުރުގަ، މިދިޔަ ސަރުކާރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރުމުގެ ފުރުސަތެއް ނުލިބުނު. އަޅުމެން އެޕޮއިންޓްމަންޓް ފޮނުވި. އެކަމަކު މިހާރު ބައްލަވާ، އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުމެން މި ބައްދަލުކުރި ދެވަނަ ފަހަރަށް. އެއީ ތަފާތަކީ. މިދިޔަ އަހަރު އެމަނިކުފާނު ދާލު އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ، ދާލު މީދޫގަ ބައްދަލުކުރުމުގެ ފުރުސަތު އަޅުމެންނަށް ލިބުނު. މިއަދު އެ ވަޑައިގެންނެވީ އޭގެ އެއް އަހަރު ފަހުން ގާތްގަނޑަކަށް އަޅުމެންގެ އަމިއްލަ ރަށަށް. އަޅުމެންނެއް ނުދަން ރައީސް އޮފީހަކަށް. އެޕޮއިންޓްމަންޓެއް ނުފޮނުވަން. އެމަނިކުފާނު އެ ވަޑައިގެންނެވީ. ވަޑައިގެން އަޅުމެންނާ ބައްދަލު ކުރައްވާ، ރަށުގެ ކައުންސިލާ، ޑަބްލިއުޑީސީއާ، މުއައްސަސާތަކާއެކު ދާދި ދެންމެ އަޅުމެން ބައްދަލުވުން ބޭއްވި، ބޭނުންވާ ކަންކަން ތަރުތީބު ކުރެވިފައިވާ ގޮތް، ކޮބާތޯ ބޭނުންވާ ކަންކަމަކީ އޮޅުންފިލުއްވާ، ބައްލަވާ، އޭގެ ތެރެއިން ކޮށްދެވެން ހުރި ކަންތައްތައް ކޮށްދެއްވާނެ ކަމަށް މިއަދުވެސް ބައްދަލުވުމުގަ ވިދާޅުވެއްޖެ. އެހެންވީމަ މީ ހަގީގަތުގަ ރައްޔިތުންގެ ވެރިންނަކީ، މީ ރައްޔިތުންގެ ވެރިންނަކީ، ރައްޔިތުންގެ ރައީސަކީ މި ހުންނެވި. އެއްގޮތަކަށް ވެސް އެމަނިކުފާނު މި އަޅުން ކުރިމަތީގަ ހުރީމަ، އެމަނިކުފާނުގެ ކުރިފުޅު މައްޗަށް އެރުނީމަ، ޕޯޑިއަމަކަށް އެރުނީމަ ދައްކާ ވާހަކައެއް ނޫން. އަޅުމެންނަށް އެބަ އެނގޭ މީގެ ކުރީގެ ހާލަތު ކަންތައްތައް އޮތް ގޮތް. މިއަދު ދާދި ދެންމެއަކު އެ ވަޑައިގެންނެވީ މި ރަށު މީހަކު ހިތަށްވެސް އެރި ކަމެއް ނޫން. ދާލު ރިނބުދޫން ބޭންކުގެ ޚިދުމަތް ލިބިދާނެ. އޭޓީއެމްގެ މި ޚިދުމަތް ޤާއިމް ކުރެވިދާނެ. މީ މީގެ ކުރިން މީހުން ހިތަށް އެރި ކަންކަމެއް ނޫން. އެއީ އެހާ ފަސޭހަ ކަމެއް ހެއްޔޭ؟ ކީއްވެ ހެއްޔޭ މީގެ ކުރިން ނުވީ؟ އެހާ އުނދަގޫ ހާލަތުގައި ކަންކަން ހުރީ. އެކަމަށް ވަޑައިގެންނެވި އެމަނިކުފާނު މިއަދު ދެން ވަޑައިގަންނަވަން ހުޅުދެއްޔަށް. އެއާއެކު މިއަދު އިރުއޮއްސުމުގެ ކުރިއަށް މުޅި ދާލު އަތޮޅުގެ ހުރިހާ ރަށަކުން އޭޓީއެމްގެ ޚިދުމަތް ލިބިގެން ދާނެ. ރައްޔިތުންނާ ގާތަށް ޚިދުމަތްތައް އެ އަންނަނީ ފަތުއަޑު ކިޔާފަ، ފަސޭހަކަމާއެކު. އެއްވެސް އުނދަގޫކަމެއް ނެތް އެމަނިކުފާނު ވަޑައިގެން ކަން ކުރައްވަނީ. ހަމަ އެބަ އެނގޭ ދެއްތޯ؟ ބައްލަވާ ޑޮލަރުގެ ހާލަތު ދިމާވި ގޮތް. މި ވާހަކަ ދައްކަން ޖެހޭ ހަގީގަތުގަވެސް. އެއްގޮތަކަށް ވެސް އަޅުގަނޑު މިތަން ސިޔާސީ މާހައުލަކަށް ބަދަލުކޮށްލަނީއެއް ނޫން. އެހެންނަމަވެސް، މިފަދަ ފުރުސަތެއް ލިބުނީމަ އަޅުގަނޑުމެން އެބަޖެހޭ މިކަންކަން ގަބޫލުކުރަން. މިކަން އޮތްގޮތް އެބަޖެހޭ މި ވާހަކަ ދައްކަން. ޑޮލަރުގެ ޟަރޫރަތަށް މީހުންނަށް ޖެހެނީ މައިގަނޑު ގޮތެއްގަ ބަލިވީމަ، ބޮޑު ބައްޔެއް ޖެހުނީމަ، ރާއްޖޭން ބޭރަށް ދަންޏާ ޑޮލަރު ބޭނުން ވޭ. އެ ހާލަތު އޮންނައިރުގަ ކޮންމެ ގޮތަކުން ވެސް އެމީހަކު ޑޮލަރު ހޯދާނެ. އޭރު ހުންނަނީ ކަޅު ބާޒާރުގަ، ބްލެކް މާކެޓުގަ 18، 19، 20 މައްޗަށް އަރާ ޑޮލަރުގެ އަގު. އެކަމު 25 ހުއްޓަސް އެ ހާލަތަށް ދިޔާމަ މީހެއްގެ ފުރާނަ ސަލާމަތް ކުރަންވީމަ، ބައްޔަށް ބޭސް ކުރަންވީމަ ނަގަން ޖެހޭނެ ދެއްތޯ؟ އެ ހާލަތުގަ އޮތީ ކަމުން އެމަނިކުފާނު ހަރުދަނާ ފިޔަވަޅުފުޅު އެ އެޅުއްވީ. މީގެ ކުރީގަ އެއްވެސް ރައީސަކަށް ކެރިވަޑައިގެންނެވި ކަމެއް ނޫން. މުޅިންވެސް ފަހަތަށް ޖެހިވަޑައިގަންނަވަނީ. އިއްތިފާގުން އަޅުގަނޑަށް ވެސް ހުރެވުނު އެމަނިކުފާނު އެއް އަހަރު ފުރިގެން އެ ބޭއްވި ޖަލްސާގަ. ވިދާޅުވީ ބަދަލެއް ނުކުރައްވާނަމޭ ގަވާއިދެއް. ތަންފީޒު ކުރައްވާނެ، ތަންފީޒު ކުރައްވަމުން ގެންދަވަނީ. އޭގެ ފޮނި މީރުކަން، އޭގެ އުފާވެރިކަން، އޭގެ ކޮޅުމަތި މިހާރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އިއްޔެގަ 20އަށް 19އިން ހުރި ޑޮލަރު މިހާރު 18 ވެސް ނުވިކަން އެބަ އުޅޭ. އެއީ ހަގީގަތެއް. އަދި އެމަނިކުފާނު ކަނޑައެޅުއްވި މި ތާރީޚުތައް އަންނައިރު އިރާދަކުރެއްވިއްޔާ އެއަށްވުރެ ބޮޑަށް އޭގެ މި ޑޮލަރުގެ ތާށިކަން ހައްލުވެ އަޅުގަނޑުމެންނަށް އެ ފަސޭހަކަމާއެކު އަގު ހެޔޮކޮށް ޑޮލަރު ލިބިގެން ދާނެ. އެމަ މީ މި ދަންނަވާ ވާހަކަޔަކީ. އެއީ ރައްޔިތުންގެ ވެރިންނަކީ. އެހެން ނޫނީ މި ތިބެނީ ވެރިންގެ ވެރިން. އެ ވެދާނެ ވިޔަފާރިވެރިއެއްގެ ވެރިޔަކަށް ވެސް. އެކަމަކު މިހާރު މި ހުންނެވީ ރައްޔިތުންގެ ވެރިން. ބޭނުންފުޅުވަނީ އެންމެ ފޯރާ ތަނަވަސް މީހުންނަށް، މުއްސަނދިންނާ، އާދައިގެ އާއްމު ރައްޔިތުންނާ ވެސް އެ އޮންނަ ތަފާތު ކުޑަކުރެއްވުމަށް، ތަފާތު ނައްތާލެއްވުމަށް، ހަމަހަމަކަމާއެކު އެ ޚިދުމަތްތައް ލިބޭނެ މަގު ތަނަވަސްކޮށްދެއްވުމަށް. ފޯރާ ބޭފުޅުންނަކަށް އުނދަގުލެއް ނުވާނެ ދެއްތޯ ޑޮލަރު ކިތަންމެ ވަރަކަށް ހުއްޓަސް. އޭޓީއެމްއެއް އޮތަސް ނެތަސް. އެކަމަކު އެމަނިކުފާނު ވަޑައިގެން އަޅުގަނޑުމެންގެ ރަށްރަށުގަ ވެސް އޭޓީއެމްގެ ޚިދުމަތް ދެއްވަނީ. ތިބޭފުޅުން ބައްލަވާ ޕާސްޕޯޓުގެ ޚިދުމަތް. އޭގެ ސެކިއުރިޓީ ސަބަބުތަކަށްޓަކާ ވެރިފަރާތާ ނޫނީ ހަވާލު ނުކުރާ ޑޮކިއުމަންޓެއް ދެއްތޯ. މީގެ ކުރީގަ ހަމަ އަޅުގަނޑުވެސް ޖެހެނީ މާލެ ދާން. ހަމަ ވެލާނާގެ ގޮސް ވަންނަން ޖެހެނީ އެއާޕޯޓަށް ދާން ޖެހުނަސް، އެ ވަގުތުން ދާން ޖެހުނު ކަމުގަ ވިޔަސް، އަދި އެނޫން ބޭނުމަށް ޓިކެޓް ނަގަން ޖެހުނު ކަމުގަ ވިޔަސް، އަޅުމެންނަށް އެ ޕާސްޕޯޓް ނެގިގެން ނޫނިއްޔާ، ލިބިގެން ނޫނިއްޔާ، އެ ކުރިޔަކަށް ނުދެވޭ. އެހެންނަމަވެސް އެމަނިކުފާނު ވަޑައިގެން މިއޮން ހުރިހާ ޒަމާނު އެގޮތަށް އޮތް އާދަކާދަ، އެ ސަގާފަތް އެ ބަދަލު ކުރެއްވި. އެ ފުރުސަތު ދެއްވީ ދިވެހިރާއްޖޭގެ އަތޮޅުތަކުން އެ ޚިދުމަތް ލިބޭ ގޮތަށް. ހަމަ އެ ފުރުސަތު ލިބުމާއެކު އަޅުގަނޑުމެން އަތޮޅު ކައުންސިލުން، ހާއްސަކޮށް އަތޮޅު ކައުންސިލްގެ ރައީސް ވެސް ވަރަށް މަސައްކަތް ކުރައްވައިގެން މިހާރު ދާލު އަތޮޅުގެ ރައްޔިތުންނަކަށް ނުޖެހޭނެ ޕާސްޕޯޓް ނަގަން މާލެ ދާކަށް. ދާލު އަތޮޅު ކައުންސިލް އިދާރާއިން އެ ޚިދުމަތް އެބަ ލިބޭ. އެ ފުރުސަތު ފަހިކޮށްދެއްވީ އަޅުމެންގެ ލޮބުވެތި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މީ ތަފާތަކީ، މީ މިދަންނަވާ ވާހަކަޔަކީ. އާއްމު މި މުއްސަނދި މީހަކަށް، ފޯރާ ތަނަވަސް މީހަކަށް މާ ބޮޑު ކަމެއް ނޫން ދެއްތޯ. ބިޒްނަސް ކުލާހުގަ ދުނިޔޭގެ އެތަން މިތަނަށް ދަތުރުކޮށްލެވޭނެ. އެކަމަ އަޅުގަނޑުމެން ވިސްނާ ބައްލަވާށޭ، އާއްމު ނިކަމެތި ރައްޔިތު މީހާ އަޅުގަނޑުމެން މި ކިޔާ. އެމީހާ މާލެ ދާންވީމަ އެ ކުރަންޖެހޭ ޚަރަދު، އެ ހޭދަ، އެއަށް މި އެދާ ވަގުތު، އެ ހުރިހާ ކަމެއް. މި ހުރިހާ ކަމަކަށް ބެލީމަ އަޅުގަނޑުމެން ޕާސްޕޯޓެއް ނެގުމަށްޓަކައި ކުރަންޖެހޭ ހަރަދު، އެތާނގަ އެކޮމޮޑޭޝަންއާ، ފުޑާ، މި ހުރިހާ ހަރަދަކާ، މި ހުރިހާ ކަމެއް. މިކަންކަން ނައްތަވާލައްވާ، ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ލުއި ފަސޭހަކޮށް، ރައްޔިތުންގެ ގާތުން ޚިދުމަތް ލިބޭނެ އެންމެހާ މަގުތައް އެ ގެންދަވަނީ ކޮށްޓަވާ ދެއްވަމުން. އެމަގަށް ފިޔަވަޅުފުޅު އެ ނަންގަވަނީ. އެހެންމަ މީ އަޅުގަނޑު ހަމަ މަނިކުފާނަށް އަޅުމެންގެ އެންމެ ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާ ކަމެއް އިނގޭތޯ. ޝުކުރިއްޔާ ރައީސް. މި ކަންކަން އަޅުގަނޑުމެން މި ފާހަގަކުރަނީ މި އެމަނިކުފާނު ގެނެސްދެއްވާ ބަދަލުތަކާ އެކު ކައުންސިލްތަކަށް ވެސް، އަތޮޅު ކައުންސިލަށް ވެސް، އެއާ އެކު ރައްޔިތުންނަށް އިތުރު ޚިދުމަތް ދިނުމުގެ ފުރުސަތުތައް ފަހިވެގެން މި ދަނީ، މި ދިޔައީ. ދެން މި ފާހަގަކުރި ގޮތަށް ދާލު އަތޮޅު ކައުންސިލުން މިހާރު ޕާސްޕޯޓުގެ ޚިދުމަތް އެބަ ލިބޭ، އައިޑީ ކާޑް އެބަ ޕްރިންޓް ކުރެވޭ. މި ހުރިހާ ކަމެއްގަ ސަރުކާރުގެ ކަމާ ގުޅުން ހުރި އިދާރާތަކުން، ވުޒާރާތަކުން ވަރަށް ފުރިހަމަ އެހީތެރިކަމަކާ އެއްބާރުލުމެއް ލިބިގެން އެ ދަނީ. އެ އެމަނިކުފާނު އެ އަންގަވާ ކަންތައްތަކުގެ ސަބަބުން އެބޭފުޅާ އެ ދެއްވާ އިރްޝާދުފުޅާ އެއްގޮތަށް ވަޒީރުން ވެސް މަސައްކަތްޕުޅު ކުރައްވަނީ. ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހުރިހާ ބޭފުޅުން ވެސް އެއް ޓީމެއް ގޮތުގަ އެއް ރޫހެއްގަ އެއް އަމާޒަކަށް ވާސިލުވުމަށް މަސައްކަތް ކުރަމުން މިދަނީ. އޭގެ ފޮނި މީރުކަން އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް ލިބިގެން މިދަނީ. އަޅުގަނޑާ ދިމާލަށް ތަންކޮޅެއް ކުރިން މީހަކު ބޭފުޅަކު ވިދާޅުވި، ޑޮކްޓަރ މުޢިއްޒު ވެރިކަމަށް ވަޑައިގަންނަވީމަ ދެން މިރަށަށް ވަޑައިވެސް ނުގަންނަވާނެ. މިރަށުގެ ޕްރޮޖެކްޓެއް ނުހިނގާނެ. އެކަމަކު މިހާރުވެސް ވަޑައި މި އިންނެވީ. ބައްލަވާ އަޅުގަނޑު މިއީ ކައުންސިލް އިދާރާގެ ބިންގާ އަޅާފަ. އޭޓީއެމްގެ ޚިދުމަތް ގާއިމްކޮށްފަ. ރިނބުދޫ ކައުންސިލް އިދާރާގެ މިހާރު ހުރި އިމާރާތަކީ 1992 ވަނަ އަހަރު އެތާނގަ ބިނާކުރެވުނު އިމާރާތެއް. މިހާރުވެސް އަޅުގަނޑުމެންނަށް މުވައްޒަފުން ނެގުމަށް ދިމާވެފައިވާ ދަތިތަކުގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކީ ޖާގައިގެ ދަތިކަން. އެސްޖީއަކަށް ވެސް ނުދާ އަޅުގަނޑު މަސައްކަތް ކުރަނީ. މިއަދު އެސްޖީ ވަޑައިގެންނެވިޔަސް އިށީންނާނެ ޖާގައެއް ވެސް އެތާނގަ ނެތް. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ މިއަދު ބިންގާ މިއެޅުނު މި އިފްތިތާޙްކުރާ މަޝްރޫޢާއެކު އެ އިމާރާތް ނިމުނީމަ ތަނަވަސްކަމާއެކު އަޅުގަނޑުމެން އެތާނގަ މަސައްކަތް ކުރެވޭނެ. އިތުރު ކުދިންނަށް ވަޒީފާގެ ފުރުސަތު ލިބިގެން ދާނެ. ރިނބުދޫގަ އަނެއްކާވެސް އިތުރު ބަޔަކަށް އެ ފުރުސަތު ލިބި، ރިނބުދޫގެ އާއިލާތަކަށް އޭގެ އާމްދަނީ ލިބިގެން ދާނެ. މި ތަފާތަކީ. އެމަ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ޑޮކްޓަރ މުޢިއްޒަކީ ރައްޔިތުންގެ ރައީސެއް. ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު އަހްވާލު ބައްލަވާ، ކަންކަން އޮޅުން ފިލުއްވާފަ. އެމަނިކުފާނު ގިނިކަންޏާ ނޫން ވަޑައިގަންނަވަނީ. ކަމާ ގުޅުން ހުރި ވަޒީރު ބޭފުޅުންނާ ކުންފުނިތަކުގެ އިސްވެރިންނާ އެއްކޮށް އެކީގަ ވަޑައިގަންނަވާ، އެބޭފުޅުން ލައްވާ ޖަވާބުދާރީ އެބަ ކުރުއްވާ. ތަފާތު ދެއްތޯ؟ އެ ޓީމަކީ ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ އިނގޭތޯ، ވަރަށް އެފިޝަންޓް ޓީމެއް. ހުރިހާ ބޭފުޅުން ވެސް. އަޅުގަނޑު މިހާތަނަށް މިދިޔަ ކުރު މުއްދަތުގަ އެމަނިކުފާނުގެ ޒައާމަތު ފެށިގެން އަދި އެއް އަހަރާ ގާތްގަނޑަކަށް 2 މަސް، ދޮޅު އަހަރު ވެސް ނުވޭ. މިދިޔަ މުއްދަތުގަ އަޅުގަނޑު ވެސް ހަމަ އެކި އެކި ވަޒީރުންނާ ވެސް ބައްދަލު ކުރެވިއްޖެ. ކޮންމެ ބޭފުޅަކު ވެސް ވަރަށް ހިތްޕުޅު ހެޔޮކަމާއެކު އަޅުގަނޑުމެންނާ މުއާމަލާތު ކުރައްވާ، ކަންކަން އޮޅުންފިލުވާ ދެއްވާ، ކަންކަމަށް ދެވެން އޮންނަ އެހީތެރިކަމާ އެއްބާރުލުމެއް ހަމަ ބަރާބަރަށް ދެއްވާ. އިނގޭތޯ ރައީސް މަނިކުފާނުގެ ޓީމަކީ ހަމަ ސަތޭކައިގެ ޓީމް. އެހެންވީމަ އެކަން ވެސް ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު މިތިބީ އިރާދަކުރެއްވިއްޔާ ވަރަށް އުއްމީދުގަ. އަޅުގަނޑު މިތިބީ މަނިކުފާނުގެ ސިޔާސަތުތަކަށް ވަރަށް ބޮޑަށް ތާއީދުކޮށްގެން، މަނިކުފާނުގެ މައްޗަށް، މަނިކުފާނުގެ މުޅި ޓީމަށް އަޅުގަނޑުމެންގެ ހަމަ ފުރިހަމަ ޔަޤީންކަމާ އިތުބާރު އޮތް ވާހަކަ ހަމަ މި ފުރުސަތުގަ ވެސް މަނިކުފާނަށް ދަންނަވާލަން. ދެން މި ފުރުސަތުގަ ހަމަ އަޅުގަނޑު ދަންނަވާލަން، ރިނބުދޫގެ ލޮބުވެތި ރައްޔިތުން، ތިބޭފުޅުން މާޔޫސްވެ ވަޑައި ނުގަންނަވާ. ރިނބުދޫގެ ތަރައްޤީއަށް ބޭނުންވާ ކަންކަން އަޅުގަނޑުމެން ވެސް ކައުންސިލަށް އައިސް އެކި އެކި ގޮތްގޮތުން އެކި މަސައްކަތްތައް އަޅުގަނޑުމެންގެ ފެންވަރުން ކުރަމުން މި ގެންދަނީ. އޭގެ ތެރެއިން ބައެއް ކަންކަން އަޅުގަނޑުމެން މި ފާހަގަކޮށްދޭން ނުލެއްވިޔަސް ރައްޔިތުންނަށް އެނގިލައްވާނެ. އަޅުގަނޑު ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު ފެށުމާ އެކު، އަޅުގަނޑުމެންނަށް އިތުރު ފުރިހަމަ ކަމެއް، ފާގަތި ކަމެއް، ސްޕީޑް ބާރުވެގެން ހިނގައްޖެ އަޅުގަނޑުމެންގެ ސައިޑުން ކުރަންޖެހޭ ކަންތައްތަކަށް ވެސް. މިދިޔަ އަހަރު އަޅުގަނޑުމެން މިރަށުގަ ފުރަތަމަ ފަހަރަށް އައުޓްޑޯ ޖިމްގެ މަސައްކަތް ނިންމާ ހުޅުވުމުގެ ރަސްމިއްޔާތު ބޭއްވި. 100% މި ސަރުކާރުގެ ޕްރޮޖެކްޓް. ޑޮކްޓަރ ރާފިޢު މިނިސްޓަރ އެބަ ހުންނެވި، ވަޑައިގެންނެވި. ވަރަށް ބޮޑަށް އެއްބާރުލުން ދެއްވާ، އަޅުގަނޑުމެންގެ ވޮލީ ކޯޓް ޕްރޮޖެކްޓަށް ވެސް އެހީތެރިކަން ދެއްވާ، ވަރަށް ބޮޑަށް މި ހަމަ ޝުކުރު އަދާކުރަން ބޭނުމޭ. އެހެން ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ކައުންސިލްތައް ކުރިއަށް ގެންދިޔުމުގަ، ކައުންސިލްތަކުން މަސައްކަތް ކުރުމަށް ވަރަށް ބޮޑަށް ފުރުސަތު ފަހިވެގެން އެބަދޭ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒައާމަތުގަ އެމަނިކުފާނުގެ ޓީމަކީ ވަރަށް ހަރުދަނާ ވިސްނުންފުޅު ތޫނު، ރައްޔިތުންނަށް ސީދާ ޑޮކްޓަރ މުޢިއްޒު ބޭނުންފުޅުވާ ގޮތަށް ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ފުރިހަމަޔަށް ބަރާބަރަށް ފޯރުކޮށްދެއްވުމުގަ އެމަނިކުފާނު އެ މަސައްކަތްޕުޅު ކުރައްވާ، އެ ބޭނުންފުޅުވާ ގޮތަށް ކުރިއަށް ގެންދިޔުމަށް އެ ޓީމް އޮތީ ހަމަ ވަރަށް ރަނގަޅަށް ތައްޔާރީގައި. އެހެންވީމަ އެކަން ވެސް ފާހަގަކޮށް މި ބޭފުޅުންނަށް ޝުކުރު އަދާކޮށްލަން. ދެން މިއަދު މައިގަނޑު ގޮތެއްގަ އަޅުމެން މީޓިންގަ ރިނބުދޫ ދިމާވެފަ ހުރި މި ގޮންޖެހުންތައް ނުވަތަ އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންކަން މި ދަންނަވާލީ. އެ ވާހަކަތަކުގެ މި ބައެއް ކަންކަން އިރާދަކުރެއްވިއްޔާ ރައީސް ފާހަގަކުރައްވާނެ. އެހެންވީމަ، މި އަޅުގަނޑު ހަމަ މިހާ ހިސާބުން ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ދެން މައިގަނޑު ގޮތެއްގަ ސްކޫލާ މިސްކިތާ މި ކަންކަމުގެ ވާހަކަތައް އަޅުމެން ހުންނާނީ މީޓިންގަ މި ފާހަގަކޮށްފަ. ދެން ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އަދިވެސް ރައީސް އިތުރު ރަށަކަށް ވަޑައިގަންނަވަން އޮތުމާއެކު، ރައީސަށް ހަމަ ޝުކުރު އަދާކުރަމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނީ. އަޅުގަނޑުގެ އިޚްލާޞްތެރި ހެޔޮ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެންނަށް އިޚްލާޞްތެރިކަން ދެއްވުން، ހެޔޮ ވިސްނުން ދެއްވުން. މި އަޅުގަނޑުގެ ދުޢާއަކީ ޑޮކްޓަރ މުޢިއްޒު ކުރައްވާ މަސައްކަތްޕުޅުގަ ބަރަކާތް ލައްވާ، އެމަނިކުފާނަށް ސާބިތުކަން ދެއްވުން. އަޅުގަނޑުގެ ދުޢާއަކީ ދާލް ރިނބުދޫއަށާ ދާލް އަތޮޅަށް އަދި މުޅި ދިވެހި ޤައުމަށް އަދަށްވުރެ ފެހި ފަހި މާދަމައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ކައުންސިލްގެ ރައީސްގެ ހައިސިއްޔަތުން ރައްޔިތުންގެ ޝުޢޫރުތައް ފާޅުކޮށްދެއްވީތީ ޝުކުރިއްޔާ. ކައުންސިލުން ރަށުގެ ތަރައްގީއަށްޓަކާ ކެނޑިނޭޅި ކުރައްވާ މަސައްކަތްތައް ނުހަނު އުފަލާއެކު ބަލައިގަންނަން. އާދެ، ޙިކުމަތްތެރިކަމާ ޢިލްމާ ޙިލްމަކީ ގައުމެއް ކުރިއަރާ ދިއުމުގެ އަސްލު. ގައިމުވެސް ދިވެހި ރާއްޖެ އަދު މިދެކެނީ މިފަދަ މާލަމީއެއްގެ ޙިކުމަތު ޢަމަލީގެ ފުރިހަމަކަން. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ ދިވެހި ރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި، އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ރިނބުދޫ ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ރަށުގެ ޚިދުމަތްތެރި އިސްރަށްވެހިން، އަދި ރަށުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ސްކޫލް ދަރިވަރުން، އަޅުގަނޑާއެކީ ވަޑައިގެންނެވި ވަފްދުގެ އެންމެހާ ވަޒީރުންނާ، ކުންފުނިތަކުގެ ވެރިންނާ، އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، މި ޖަލްސާ ދުރާގާތުން އަޑުއައްސަވާ ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރިނބުދޫއަށް މިއަދު އަޅުގަނޑުމެންނަށް މި އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ރަށުގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މި އަންނަނީ ރައްޔިތުންނާ ގާތުން ރައްޔިތުން ބޭނުންވާ ކަންކަން ސީދާ މެދުވެރިއެއް ނެތި އޮޅުން ފިލުވަން. އޭގެން ވާ ފަސޭހައަކީ އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުމެއް، ޔަގީންކަމެއް އުފެދިގެން ދާތީ. އަޅުގަނޑަށް ސީދާ ރައްޔިތުން ބޭނުންވާ ކަންކަން ރައްޔިތުންގެ ކިބައިން އޮޅުން ފިލުމުން އެކަމަކަށް ރަނގަޅު ދާއިމީ ފުރިހަމަ ހައްލެއް ގެނެސްދިނުމުގަ ފަސޭހަވެގެން ދާތީ. އަވަހަށް ކަންކަން ކުރުމަށް އަޅުގަނޑަށް ފަސޭހަވެގެން ދާތީ. އެހެންވީމަ، ރައްޔިތުން އަޅުގަނޑަށް ތިގޮތަށް ދެއްވާ އެއްބާރުލެއްވުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިގޮތަށް އަޅުގަނޑަށް ރައްޔިތުންނާ ބައްދަލުވެ، ކައުންސިލާ މުއައްސަސާތަކާ ބައްދަލުވީމަ، ކަންކަން ފަސޭހައިން ފަހުމްވެ ނޫނިއްޔާ އެނގިގެން ދިޔައިމަ، ސަރުކާރުގެ ނިޒާމުގެ ތެރެއިން ކަންކަން އަވަސްކުރުމުގަ ހަގީގަތުގަސް އަޅުގަނޑަށް ވަރަށް ފަސޭހަވޭ. އަޅުގަނޑުގެ ހުރިހާ އަމާޒެއްވެސް ހުރީ ނަތީޖާ ނެރެދިނުމަށް. ރައްޔިތުން އެދޭ އަމާޒަށް ކަންކަން ކޮށްދީ ނަތީޖާ ނެރުމަށް. މި ސަރުކާރަކީ ނަތީޖާ ނެރުމުގެ ސަރުކާރެއް. އަޅުގަނޑުގެ ހުރިހާވެސް އިންޓްރެސްޓެއް ހުރީ ކަންކަން ޑިލިވަރ ކޮށްދިނުމަށް. އެހެންވީމަ އެކަންކަން އަވަހަށް ކުރުމުގަ އިރާދަކުރެއްވީތީ މި ދަތުރުތަކުގެ ފައިދާ ވޭ. އެގޮތުން ބަލާއިރު މިރަށަށް ބަލާއިރުގަ ތިބޭފުޅުންގެ އެބަހުރި ބައިވަރު މުހިއްމު ކަންތައްތައް. ހަމަ މުހިއްމު ކަންކަން. އެހެންވީމަ އަޅުގަނޑުގެ ވެސް ވިސްނުމަކީ ހަމަ އެ މުހިއްމުކަން އެކަންކަމަށް ދީގެން ކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ އެގޮތުގެ މަތިން ހަމަ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. ދެން އަޅުގަނޑު ބައެއް ކަންކަން ފާހަގަކޮށްލާއިރުގަ އެންމެ މުހިއްމު އެއްކަމަކީ ސްކޫލްގެ ދަތިކަން. ސްކޫލަށް ބޭނުންވާ ޖާގަ އިތުރުކުރުމުގެ ވާހަކަ. މިރަށުގެ ރައްޔިތުންނަށް، ސްކޫލް ދަރިވަރުންނަށް، ބެލެނިވެރިންނަށް، ޓީޗަރުންނަށް ވަރަށް މުހިއްމު މި މައްސަލަ ދާއިމީ ރަނގަޅު ހައްލެއް އައުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 2 މަސް ދުވަހުގެ ތެރޭގަ މިހާރު ކުރިއަށްދާ އިދާރީ ޓެކްނިކަލް މަސައްކަތްތައް ފުރިހަމަކޮށް، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަ ކްލާސްރޫމް ހިމެނޭ ގޮތަށް، ކޮމްޕިއުޓަރ ލެބާ ލައިބްރަރީ ފަދަ ތަންތަން ވެސް ހިމެނޭ ގޮތަށް، އިރާދަކުރެއްވިއްޔާ ސްކޫލް އިންފްރާސްޓްރަކްޗަރ މަޝްރޫއެއް އެންމެ ލަސްވެގެން މޭ މަހުގެ ތެރޭގަ އަމަލީ ގޮތުން މިރަށުގަ ފައްޓާނެ ވާހަކަ ތިބޭފުޅުންނަށް ދަންނަވަން. އަދި ހަމަ ބާރު ސްޕީޑުގަ ދާނެ. ސަރުކާރުގެ ކަމާ ބެހޭ ކުންފުންޏަކާ، ސަރުކާރުގެ ކުންފުންޏަކާ އަޅުގަނޑު މަސައްކަތް ހަވާލު ކުރަނީ. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާއަކަށް ވާނީ އަޅުގަނޑުމެންނަށް ސީދާ ފިނޭންސް މިނިސްޓްރީން އެ ކުންފުނިތަކަށް މަސައްކަތް ބާރަށް ގެންދިޔުމަށް ބޭނުންވާ ހުރިހާ ކަމެއް ފަސޭހަކަމާއެކީ ފަހިކޮށްދެވިގެން ދާނެ. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެން ހުރިހާ ތަރުތީބެއް މި ކުރަނީ މިހާރު. އަލަށް ފަށާ މަޝްރޫއުތައް ވެސް، ހުއްޓިފަހުރި މަޝްރޫއުތައް ވެސް ރީސްޓާޓް ކުރުމުގަ ވެސް މިގޮތަށް އިރާދަކުރެއްވިއްޔާ މިކަންކަން އަޅުގަނޑުމެން ބައްޓަން ކޮށްފަ އޮންނާނެ. ހަމަ އެއާއެކީގަ މިރަށުގަ ހުރި މިސްކިތް ވެސް މީ 1992 ވަނަ އަހަރު އަޅާފަ ހުރި މިސްކިތެއް ކަމަށް އަޅުގަނޑަށް ކައުންސިލުން ވިދާޅުވި. ކައުންސިލްގެ ރައީސް ވިދާޅުވި. އެހާ ދުވަސްވީއިރުގަ ވެސް މިހިރީ ރަށުގަ އިތުރު މިސްކިތެއް ނޭޅި. އަޅުގަނޑުމެން މާތްވެގެންވާ އިސްލާމް ދީނުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި ފަޚުރުވެރި މުސްލިމުންނަށް ވާއިރުގަ ރަށްރަށުގަ ހުންނަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އަބަދުވެސް ރަނގަޅު ފެންވަރުގެ މިސްކިތް އެޅިފަ. މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ 500 މީހުންގެ ޖާގައިގެ އާ ރީތި މިސްކިތެއް އެންމެ ލަސްވެގެން ޖުލައި މަހުގެ ތެރޭގަ، އެންމެ ލަސްވެގެން ޖުލައި މަހުގެ ތެރޭގަ އަޅަން ފަށާނެ ކަމަށް ޔަގީންކަން ދެން. އެހެންމަ އެއަށްވުރެ އަވަސްވުން ހަމަ ވަރަށް ގާތް. އާދެ، އެހެންވީމަ އެއީ މައިގަނޑު ދެކަމެއް ސިއްހީ ދާއިރާއިން ކުރަން ހުރި ކަންކަން. ސިއްހީ ދާއިރާއަކީ އަޅުގަނޑުމެންގެ ބަޖެޓުގެ ތެރޭ މިއަހަރު އިސްކަންދޭ، ހަމަ ވަރަށް އިސްކަންދޭ ދާއިރާއެއް. ސިއްހީ މަރުކަޒުގެ އެކި ކަހަލަ ކަންކަން ހައްލުކުރަން އެބަހުރި. ޖާގަ ދަތި، ވަސީލަތްތައް މަދު، މުވައްޒަފުން މަދު. މި ތިން ކަންތައް ގުޅި ލާމެހޭ ކަންކަން ހަގީގަތުގަ މި ޖާގަޔާ ގުޅިފަ ހާއްސަކޮށް އޮންނާނެ. އެހެން އިރާދަކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ ކުރިއަށް ގެންދާ މަޝްރޫއެއް ގޮތުގަ ސިއްހީ މަރުކަޒުގެ ޖާގަޔާ ވަސީލަތްތަކާ މުވައްޒަފުން ހަމަކޮށްދިނުން މަޝްރޫއެއް ވެސް ކުރިއަށް ގެންދާނެ ކަމަށް ޔަގީންކަން ތިބޭފުޅުން އަރުވަން. އާދެ، އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އެންމެ މުހިއްމު ދާއިރާތައް މިރަށަށް ހުރި ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ އަދި މިސްކިތް. މި މައްސަލަ މި އަހަރު ތެރޭގަ އަމަލީ މަސައްކަތް ފެށި ހަމަ ބާރު ސްޕީޑުގަ ގޮސް ނިމުނުހާ ނިމޭނެ އެންމެ އަވަހަކަށް ނިންމަދޭނަން. މި އަހަރު ވެސް ނިންމެންޏާ ނިމޭނެ. ނުހުއްޓޭނެ، ބާރަށް ގެންދާނަން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ކުރިއަށް ދާނަން. ދެން ހަމަ އެއާއެކީގަ ހައްލުކުރަން ޖެހޭ އެހެނިހެން ކަންކަން ވެސް އެބަހުރި. އިރާދަކުރެއްވިއްޔާ ކުޅިވަރުގެ ދާއިރާއިން ވެސް، ފިޓްނަސްގެ ދާއިރާއިން ވެސް މިރަށުގަ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ، ކުރީގަ ކިޔާ ގޮތުން ވިއްޔާ އާއްމު ނަމުން ނަމަ ޒުވާނުންގެ މަރުކަޒު. އަޅުގަނޑު ރިޔާސީ ބަޔާނުގަ ދެންނެވިން ކޮންމެ ރަށެއްގަ ވެސް ދެ އަހަރު މަޝްރޫއެއް، ދެ އަހަރުގެ ތެރޭގަ ހިންގާ މަޝްރޫއެއްގެ ތެރެއިން މި މަރުކަޒު ގާއިމް ވާނެ. މިއަހަރާ މިއަންނަ އަހަރު ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ވަސީލަތް ހަމަ ކުރެވިފަވާ ޒަމާނީ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރެއް ގާއިމް ވާނެ. އެހެން އެ މަޝްރޫއުގެ ތެރެއިން މި ރަށުގަ ވެސް އެ ފިޓްނަސް ރިކްރިއޭޝަން ސެންޓަރ އެޅުމުގެ މަސައްކަތް މިއަހަރު ފަށާނެކަން ތިބޭފުޅުންނަށް ދަންނަވާލަން. ހާއްސަކޮށް ޒުވާން ބޭފުޅުންނަށް. އާދެ. މިރަށުގަ މީހުން، މިރަށުގެ ތިބޭފުޅުންގެ ހަމަ އާއިލާތަކުގެ ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ވަނީ އެހެން ރަށަކަށް މީގެ އަހަރުތަކެއް ކުރިން ހިޖުރަ ކުރައްވާފަ. އެހެންނަމަސް މިރަށުގަ ގޯތީގެ މައްސަލައެއް އޮތީ، ދެން އޭރުގެ ކަން ކުރެވުނު ގޮތުންނާއެކީގަ ހައްލު ނައިސް. ވަރަށް ކޮމްޕްލެކްސް އިޝޫއެއް މީ. އަޅުގަނޑު ބެލިން މި ދަތުރަށް އައުމުގެ ކުރީގަ އެކަމަށް ހައްލު ގެނެވޭތޯ. އެހެންނަމަސް އެކަން ވާކަހަލަ ގޮތަކަށް ނޫން. އެހެންވީމަ އޮތީކީ. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު އަންނާނެ ޓެކްނިކަލް ލެވެލްގަ މިކަން ކައުންސިލާއެކީގަ ދިރާސާ ކުރާނެ ޓީމެއް، ކަމާ ބެހޭ ވުޒާރާތަކުގެ ޓީމެއް އަންނާނެ. އައިސް ތިބެގެން ހުރިހާ މައުލޫމާތެއް ނަގައިގެން ދާނެ. ގޮސްގެން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ މި ދަތި ކޮމްޕްލެކްސްކޮށް މިއޮތް މައްސަލައިން އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން ދާއިމީ ހައްލެއް ގެނެސްދޭން. އެއީ ތިބޭފުޅުންނަށްވެސް އަދި އަނެއް ރަށަށް ބަދަލުވި ބޭފުޅުންނަށްވެސް ހަމަ އޭގަ ހައްލެއް ލިބެންޖެހޭ މައްސަލައެއް. އެހެންވީމަ މި ދާއިމީ ހައްލެއް މި ގޯތިތަކުގެ އިޝޫއަށް އަޅުގަނޑުމެން ގެންނަން މަސައްކަތް މިއަދު ޓީމް އަންނާނެ އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް މި ފަށަނީ. އަޅުގަނޑު އުއްމީދު ކުރަން މިކަމަކީ ހަގީގަތުގަ އެންމެންގެ އެއްބާރުލުން ލިބިގެން ހައްލުވާނެ ކަމަށް. އެހެން އަޅުގަނޑު އުއްމީދު ކުރަން ރައްޔިތުން އެއްބާރުލުން ދެއްވާނެ ކަމަށް މައްސަލަ ހައްލު ކުރުމުގެ ވިސްނުމުގަ. އެ ކޮންމެ ގޮތެއްވިޔަސް ގޯތިތަކެއް ދޫކޮށްލާފަ ދާއިރު ކުރިން އެކަން ކުރެވިފައި ގޮތުން ދިމާވެފަ ހުރި އެކި ކަހަލަ އިޝޫސްތައް ވީމަ އެއްބާރުލުން ބޭނުންވާނެ. އޭރުން އެ ބިންތައް ފްރީ ވީމަ، ފްރީ އަޕް ވީމަ އޭގެ ބޭނުން ރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން ތެރޭ ހިމަނައި ކުރެވޭނެ އެތައް ކަމެއް ހުންނާނެ. ހަމަ ރައްޔިތުންނަށް އޭގެން ފައިދާ ވާނީ ވެސް. ރައްޔިތުންނަށް ފައިދާ ވާނެ. ހަމަ އެއާއެކީގަ އެންމެންގެ ހައްގުތައް ވެސް ހިމާޔަތް ކުރެވެން ވާނެ. އެހެން ސަރުކާރުން ވަރަށް އިސްކަމެއް ދެން އެންމެ ރައްޔިތެއްގެ ވެސް ހައްގަށް އުނިކަމެއް ނައިސް، ހަމަހަމަކަމާއެކީގަ ހުރިހާ ރައްޔިތުންގެ ހައްގުތައް ހިމާޔަތް ކޮށްދޭން ވެސް. އެ މި ހުރިހާ މަގްސަދެއް ހާސިލްވާ ގޮތަށް އަޅުގަނޑު ބޭނުން މި މައްސަލަ ހައްލު ކުރަން. އެހެންވީމަ އަޅުގަނޑު އެދެން ހުރިހާ ލޮބުވެތި ރައްޔިތުން ކިބައިން މި ދަންނަވަނީ ތުލުސްދޫއަށް ހިޖުރަކުރި ރައްޔިތުން ހިމެނޭ ގޮތަށް މި ރަށުގެ ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދެން މިކަމުގަ އެންމެންގެ އެއްބާރުލުން ދެއްވައިގެން ހަމަ ކޮންމެ ރައްޔިތެއްގެ ހައްގު އަޅުގަނޑު ހިމާޔަތް ކޮށްދޭނަން، ކުރަން ހަމަ ޔަގީނުން ވެސް ސަރުކާރު މަސައްކަތް ކޮށްދޭނަން. އެހެން އެންމެން ގުޅިގެން މިކަމަށް ހައްލެއް ގެންނަން ހިންގަވާށޭ މަސައްކަތް.